그다음에 산프란시스코. 성프란시스코라는 뜻이고요. 샌프란시스코. 그래서 그 도시 이름이기도 하죠. 근데 이 경우는 우리가 그 산토, 산토는 이제 홀리라든지 세크레드 이런 뜻인데요. 여기서 TO가 빠진 경우예요. 그래서 샌프란시스코, 그리고 이제 우리가 샌디에고, 샌디에고라고 알고 있는 그 샌디에고. 마찬가지로 여기도 이제 산디에고가 되겠습니다. 그래서 이제 스페인어 공부하시는 중이시니까 샌프란시스코, 샌디에고 이렇게 하시지 마시고 이제 앞으로 앞으로는 산프란시스코, 산디에고 이렇게 발음해 주시면 정확한 스페인어 발음이 되겠습니다.